เราควรใช้สื่อนำธรรมะเข้าไปให้ถึงภายในบ้าน โรงเรียน องค์กรต่างๆ ให้มากที่สุด การใช้สื่อจะทำให้ผ่อนแรงและประหยัดทั้งคนและเวลา เทศนาผ่านสื่อเพียงคนเดียวเสมือนเราเนรมิตนักเผยแผ่ได้เป็นหมื่นเป็นแสน นักเผยแผ่นั้น นอกจากอบรมตามหลักสูตรธรรมดาเพื่อให้ได้วุฒิบัตรรับรองแล้ว พึง ขอความงอกงามในธรรมขององค์พระสัมมาสัมพุทธเจ้า จงบังเกิดมีแก่บรรดาท่านสาธุชนพุทธบริษัททุกๆ ท่าน ตี้ฟังรายก๋านทานธรรมทางสงบ ในค่ำคืนนี้ เป๋นคืนวันตี้ 14 เดือนกุมภาพันธ์ พุทธศักราช 2568 เดือน 5 เหนือ แฮม 2 ค่ำ ซึ่งถือว่าเป๋นวันมีความสำคัญต่อชาวโลกวันนึ่ง ถ้าอู้เถิงปื๊นบ้านล้านนา แต่ถ้าเป๋นในตางพุทธศาสนา เฮาก็บ่เกี่ยวข้องละ เฮาเกี่ยวข้องแต่วันซืนละ วันมาฆบูชา แต่วันนี้วันตี้ 14 เป๋นวันเปิ้นฮ้องกั๋นต่างบ้านต่างเมืองว่าวันวาเลนไทน์ เป๋นวันวาเลนไทน์ ก็เป๋นธรรมชาตินะฮะ ความฮัก วันแห่งความฮักตี้มาเถิงของความเจื้อของศาสนาอื่น แต่ในตางพุทธศาสนาเฮาเนี่ยนะ ก็มีความเจื้อแหมอย่างนึ่ง เรื่องของความฮัก ก่อนอื่นนะ ขอกราบขอบพระคุณท่านพระครูสมุห์วิสุวัฒน์ สุวัจโจ เจ้าอาวาสวัดฝายหิน แล้วก็ผู้อำนวยก๋านสถานีวิทยุวัดฝายหิน ตี้ได้ หื้ออาตมาภาพได้นำเอาสาระข้อ สาระคดี เกี่ยวกับธรรมะ มาหื้อญาติโยมได้ฟังกั๋น ญาติโยมสาธุชนทั้งหลาย ความฮักในตางพุทธศาสนาเนี่ย พระพุทธเจ้าเปิ้นแบ่งออกเป๋นสองอย่าง ต๋ามตี้พระพุทธองค์ทรงตรัสไว้สั้นๆ ว่า ปุพเพวะสันนิวาเสนะ ปัจจุปปันนะหิเตนะวา เอวันตังชยเตปิมัง อุปรังวายะโถทะเก ซึ่งก็แปลว่าเหตุแห่งรักท่านกล่าวเอาไว้สอง คือเคยครองปองรักสมัครสมาน เป๋นบุพเพสันนิวาสมาช้านาน พอได้ผ่านพบฮักก็รักปักใจ๋ กุศลได้สร้างบุญสร้างกุศลกั๋นตั้งแต่อดีตชาติ วาระจิตตรงกั๋น จึงได้มาพบปะกั๋น บุพเพวะ เป๋นบุพเพสันนิวาส ตี้ได้ปะได้เจอกั๋น ปุพเพวะสันนิวาเสนะ แต่ถ้าหากว่าแล้วก็แหมอย่างนึ่งนะ ปัจจุปปันนะหิเตนะวา ปัจจุปปันนะหิเตนะวา นี่คือปัจจุบัน ได้จ้วยเหลือเกื้อกูลกั๋น ปัจจุปปันนะหิเตนะวา เอวันตังชยเตปิมัง อุปรังวายะโถทะเก หมายความว่าเกิดมาจาติเนี้ย ได้จ้วยเหลือเกื้อกูลกั๋น ก็ทำหื้อเกิดความฮักกั๋นขึ้นมา เหมือนกับดอกบัว ดอกบัวนี่จะโผล่ขึ้นมาได้ก็อาศัยขี้เปอะ ตรมน้ำ ตรมนี่คนเมืองเฮาว่าขี้เปอะขี้โคลน เพราะฉะนั้น บุพเพสันนิวาสเนี่ยเป๋นเรื่องตี้มีความยิ่งใหญ่ มีความสำคัญต่อความฮักต่อคู่ครอง เคยมีสมัยเมื่อประมาณนะ 38 39 ปี๋ นี่ 40 ปี๋แล้ว อาตมาเป๊กใหม่ๆ อะ มีไกด์หนุ่ม ซึ่งเป๋นชาวกะเหรี่ยง ปะขะยอ ปานักท่องเที่ยวเนี่ยไปแอ่ว แล้วปาแหม่มคนนึ่งไปแอ่ว แล้วเกิดถูกอกถูกใจ๋ ก็คงจะเป๋นบุพเพสันนิวาสกั๋นนั่นแหละ เถิงผลสุดก็ตกลงปลงใจ๋แต่งงานกั๋น หนุ่มกะเหรี่ยงคนนี้เปิ้นก็ไป หมู่ปะขะยอเปิ้นก็ไปอยู่ประเทศแคนาดา แหม่มคนนี้จบปริญญาโท เป๋นอาจ๋ารย์สอนฟิสิกส์นะญาติโยม เงินเดือนเนี่ยคิดเป๋นเงินไทยก็หลายแสนบาท เนี่ยคือเป๋นบุพเพสันนิวาส เปิ้นบ่เกยรังเกียจ เปิ้นบ่เกยกึ๊ดอะหยังอะ เปิ้นถือว่าเป๋นความฮัก มีหื้อกั๋น ต่อมาบ่เมินบ่นานน่ะ เปิ้นก็ได้ปิ๊กไปแอ่วเมืองไทย มีลูกสองคน ได้ข่าวว่าต๋อนเนี้ย บ่าวลูกสาวของเปิ้นเนี่ยเฮียนแพทย์ คนนึ่งเฮียนทันตแพทย์ คนนึ่งเฮียนแพทย์ คงจะเป๋นไปได้เพราะเป๋นลูกครึ่งอะเนาะ คนนึ่งก็เป๋นคนไทย แหมคนนึ่งก็เป๋นแคนาดา ละอ่อนลูกครึ่งนี่ก็จะมี มีความ เขาฮ้องหยัง มีความฮู้ความสามารถหน้อยนึ่ง อันนี้เฮามองในแง่ของบุพเพสันนิวาสน่ะ คงจะได้สร้างบุญสร้างกุศลกั๋นตั้งแต่สมัยอดีตชาติ แม่นเปิ้นก็บอกว่าเปิ้นอยากจะมาแอ่วเมืองไทย เปิ้นหันหนัง อ่านหนังสือ อ่านหนัง ดูทีวี ดูหยัง ดูสารคดี แต่ก่อนมันบ่ได้มีเฟซมีไลน์นะ แม้กระทั่งอินเทอร์เน็ตก็ยังบ่มีเตื้อนะ ญาติโยม ต๋อนนั้นน่ะ คอมพิวเตอร์นี่เฮายังใจ๊โปรแกรมดอสอยู่นะ โปรแกรมของจุฬาลงกรณ์ราชวิถี อาตมายังเกยใจ๊อยู่ เป๋นโปรแกรมดอสนะ ทีนี้ก็ ความฮักตี้มันเกิดขึ้นระหว่างสองคนเนี่ยนะ มันเป๋นแรงผลักดันหื้อ โอ้โห มีความต่อสู้ขนาดนักเลย แม่มคนนี้ก็ปิ๊กไปปาสามีนะ ว่าตี้สามีไปอยู่บ้าน สามีก็มีผ้า มีเสื่อผืนหมอนใบติดตั๋วไปตวย ก็มีคนกล่าวคนว่าสะปะสะเปิ้นว่า บ่ฮู้จักนั่นฮู้จักนี่ หนุ่มกะเหรี่ยงคนนี้เปิ้นก็ไปอยู่เมืองนอก เปิ้นก็ไปสอนภาษาไทย หื้อกับละอ่อน ตั้งโรงเรียนสอนอ่อนภาษาทงภาษาไทยอะหยังเนี่ยนะ ก็ทำหื้อฐานะดีขึ้น ลูกก็ได้เฮียนแพทย์ เฮียนแพทย์ เฮียนแพทย์ทั้งคู่เลย อันนี้ก็คือชี้หันว่า วันแห่งความฮัก ตี้เปิ้นก่ำลังอู้เถิงเนี่ยนะ มันเป๋นนโยบาย คือเป๋นสมัยก่อนน่ะ นักบุญคนนึ่ง จื้อนักบุญวาเลนไทน์นะ นักบุญคนเนี้ย เปิ้นก็ต่อต้านว่าถ้าใผแต่งงานอย่างเนี้ยนะ อาตมาก็บ่ใค่ฮู้เรื่องฮู้ราวหยัง ถ้าใผตี้แต่งงงแต่งงานกั๋นเนี่ย อันนี้จะถูกฆ่านะ ถูกประหารชีวิต นักบุญคนนี้เปิ้นก็ไปต่อต้าน ก็คัดค้าน ผลสุดท้ายก็ถูกประหาร ถ้าจ๋ำบ่ผิดนะ ถูกประหาร ถูกอย่างนี้นะ ก็มันเป๋นธรรมดา ประวัติศาสตร์เนี่ย เป๋นธรรมดา ก๋านขัดแย้งมันก็จะเกิดขึ้นโดยธรรมดา แต่ในทางพุทธศาสนาเฮาเนี่ยนะ ความฮักเนี่ย ความฮักของป้อของแม่ ความฮักของเปื้อนฝูง ความฮักของครูบาอาจ๋ารย์ ความฮักของหนุ่มสาว มันก็จะเป๋นไปคนละชิด คนละอย่าง คนละอย่าง หนุ่มสาว สมัยโบร่ำโบราณเนี่ย เปิ้นจะแต่งงานกั๋น เปิ้นจะกิ๋นอยู่ด้วยกั๋นเนี่ย เปิ้นก็ต้องมีก๋านวิเคราะห์ อยู่กั๋นไป บ่ใจ้ว่ามาอยู่ด้วยกั๋นหวัง ฝ่ายเจ้าสาวก็หวังทรัพย์สมบัติของเจ้าบ่าว ฝ่ายเจ้าบ่าวก็หวังในตั๋วของเจ้าสาว ต่างคนต่างมีความหวังกั๋น ก็คือตัณหานั่นเองอะ อยากจะได้ แล้วก็อยู่กั๋นได้บ่เมินด้วยนะ สมัยเนี้ยนะ ก๋าน เปิ้นฮ้องว่าหยังอะ ก๋านหย่าร้างก็เกิดขึ้นบ่อย ก๋านเกิดขึ้นนัก เพราะอะหยัง เพราะคนยุคนี้สมัยเนี้ย สมาธิมันจะสั้น อู้บ่ถูกหูน้อยนี่ก็เอาละ เริ่มละ ก็จะมีปัญหากั๋นละ ระหองระแหง อาตมาภาพได้สัมผัสกับพระสงฆ์สามเณรน้อย ละอ่อนน้อยเนี่ย ตี้มาบวชภาคฤดูร้อนพ่อง มาบวชมาเฮียนเนี่ย ก็เป๋นตี้น่าอนาถใจ๋เหมือนกั๋น ว่าละอ่อนบางคนนะ ตั้งแต่เกิดมาบ่เกยหันหน้าแม่เลย หน้าป้อก็บ่เกยหัน ป้อแม่แยกตางกั๋นตั้งแต่อ้อนแต่ออด ตั้งแต่แบเบาะ เอาอู้หิ้วกับอุ๊ย อุ๊ยก็เลี้ยงละอ่อนคนนี้มาจ๋นใหญ่ เอามาบวช บางคนได้เถิงเปริญญาธรรมเก้าประโยค บางคนได้เป๋นด็อกเตอร์ แต่สิ่งตี้ขาดไปคือป้อคือแม่ ป้อแม่เนี่ยบ่ค่อยเข้าอกเข้าใจ๋กั๋น เพราะ ราะชีวิตคู่เนี่ย ญาติโยมสาธุชนทั้งหลาย มันเป๋นความละเอียด คนเฒ่าสมัยแต่ก่อนเนี่ย เปิ้นอยู่ตวยกั๋นเนี่ยนะฮะ อยู่จ๋นเถิงไม้เท้ายอดทอง กระบองยอดเพชรเนี่ย เปิ้นอู้หื้อฟังนะ เปิ้นหม่ามเข้าใส่ปากกั๋นนะ ถ้าฝ่ายนึ่งติดเตียงเนี่ย หม่ามเข้าใส่ปากกั๋นนะ อันนี้อาตมาฟังจากป้ออุ๊ยแม่อุ๊ยเปิ้นเล่าหื้อฟัง อยู่จ๋นเถิงไม้เท้ายอดทอง กระบองยอดเพชร เป๋นคู่สร้างคู่สมพรหมลิขิต เป๋นคู่คิดมิตรแท้ไม่แปรผัน เป๋นคู่เรือนเพื่อนตายมินายกั๋น เป๋นมิ่งขวัญอยู่สุขทุกเวลา อยู่จ๋นเถิงเยียวยารักษาไข้ อยู่จ๋นใครต่อใครได้อิจฉา อยู่จ๋นเถิงไม้เท้าเฒ่าชรา อยู่จ๋นกว่าได้พลัดพรากตายจากกั๋น อันนี้เป๋นความฮักแต๊ ความฮักอันบริสุทธิ์ของคนสมัยก่อน ผัวขี้เหล้าอี้นะ เมียขี้จ่ม เปิ้นก็บ่ว่าหยังกั๋น เปิ้นผ่อไอ้สองหน่อน้อยต๋าใสมองๆ อะ จะละจะขว้างเน่อ ก็กึ๊ดเถิงหาลูก ว่าลูกเป๋นลูกกำพร้า ลูกกำพร้าตั้งแต่น้อย ป้อแม่แยกตางกั๋น อดอยู่ตวยกั๋นนะ อดทนอยู่ตวยกั๋น มีขันติความอดทนซึ่งกั๋นและกั๋น เพราะฉะนั้นในพุทธศาสนสุภาษิตบอก ยะเสเต จตุโร ธัมมา สัทธัสสะ กะละเมขิโน สัจจัง ทโม ทิฏฐิ จาโค ทเว เสสา นะ โสสติ ใผก็ต๋าม ตี้มีครอบครัว ตี้มีครอบครัว อยู่ตวยกั๋นนะ อยู่ตวยกั๋น แล้วมี นึ่ง มีสัจจะ ซื่อสัตย์ต่อกั๋น ตังต่อหน้า ทั้งต่อหน้าและลับหลัง สอง ธรรมะ ก๋านฝึกตน ก๋านข่มตั๋ว สาม ขันติ ความอดทน อดกลั้น แล้วก็สี่ จาคะ คือก๋านเสียสละ ใผตี้ได้ธรรมะสามประก๋านเนี่ย ทเว เสสา นะ โสสติ หมายความว่า แม้ต๋ายไปแล้ว ก็ยังมีสวรรค์เป๋นตี้พึ่ง ก็ได้ขึ้นสวรรค์ไปเถิงนิพพาน อดเอา อด เจ้าไม่อด ขี้จ่ม ขี้เดือด ขี้ว่า ขี้หยังกะ เอาหูไปหน้าต๋าไปได้ ป่อยมันจ่มไปเต๊อะ นี่คือคนสมัยแต่ก่อนนะญาติโยม คนสมัยโบราณเปิ้นมีธรรมะ แต่บ่ฮู้ธรรมะ บ่มาเถียงกั๋นละ คนสมัยนี้ฮู้ธรรมะ แต่บ่มีธรรมะ ฮู้หมด ไปไปมามาเอาหลักธรรมมาเป๋นตั๋วบ่งชี้ เป๋นก๋านตัดสินสังคม ต๋อนเช้ามาดิฉันได้ฟังคนตื่นธรรม ตั้งแต่ตื่นธรรมนี่ฉันมีความสุขมาก ฉันไม่ต้องไปใส่บาตรให้พระ ฉันไม่ต้องไปนั่งฟังเทศน์ฟังธรรม ฉันไม่ต้องไปงานศพ ไปทำไม ต๋ายไปแล้วมันก็ไม่ฟื้นมา โอ้ ไปกั๋นใหญ่เลยญาติโยม เอาละคราวเนี้ย ฮู้ธรรมะนะ แต่บ่มีธรรมะ ต้องอธิบายหื้อคุณญาติโยมตังหลายได้ฟังก่อนว่า ก๋านตี้มีหลายคนเอามาอู้ว่า ก๋านเผาศพก้า ก๋านหยังมาเนี่ย สมัยโบราณเปิ้นบ่เผากั๋น เปิ้นบ่มีอันจัดพิธีศพ เปิ้นเอาศพไปจ่งนี่ไปเหี่ยว อันนี้จริงฮะ สมัยครั้งพุทธกาลตี้พระพุทธเจ้าหื้อภิกษุไปดูนางนะ กีสาโคตมีอะ นางสาวตี้งดงาม แล้วก็เปิ้นต๋าย พระสงฆ์ตี้ไปหันแล้วก็ โอ้ย หลงฮัก ศพนี่ไปเอาขว้างตะมุงไปเหี่ยวอะ ป่าช้าผีดิบ ก็จะมีแฮง มีก๋า มีเสือ มีอะหยังนะ ตี้กิ๋นซากศพซากหยังอะ กิ๋น เพราะเอาหื้อเป๋นอาหาร จากหนังสือนิตยสารบันทึกของ เล่าเรื่องราวเหล่านี้ของดอกเตอร์ปิยะโมฮัน เปิ้นบอกว่า มันมีจริงสมัยก่อน ต่อมาเนี่ย คนต๋ายเนี่ยเกิดเป๋นโรคระบาด ติดเชื้อ โรคติดต่อ สัตว์พวกนี้ก็ไปกิ๋นฮะ กิ๋นแล้วก็มาป่อย ถ่ายมูลก็ไปเยี่ยวกั๋น หรือเอากิ้งไปกิ้งไปเกือกหยัง ก็ไปขบสัตว์ตั๋วอื่นก็ติดต่อกั๋นเรื่อยไปเลย ทางพระราชาเนี่ยก็ได้สั่งว่าต่อไปนี้ห้ามเอาศพมาทิ้งมาขว้างละ หื้อเผา บ่เผาก็ฝัง ก๋านเผาก็ธรรมดา คนสมัยโบร่ำโบราณเปิ้นบอก เปิ้นบ่ได้บอกทำพิธีศพ เปิ้นบอกว่าไปจัดก๋านเรื่องศพ ก๋านเผาก็เอาตั้งไว้บนแคร่นะ ก็ไฟก็เผาอย่างมีอย่างนัก ทีนี้ก็คนมันก็ต๋ายนัก ศพก็มารอเรียงกั๋น นี่จะเผาจะหยัง มันก็ส่งกลิ่นเหม็นนะคราวนี้ กลิ่นเหม็นกลิ่นฟุ้งอะหยังต่างๆ นานา ขึ้นอืดขึ้นหยังพ่อง จะไปขว้างก็ขว้างบ่ได้ บ่จ้างเยียะอย่างใดล่ะ คนสมัยก่อน เยียะอย่างใด ก็เอาใส่ในโลงไว้ แป๋งหีบแป๋งหยังเหีย เอาไว้ ต่อมาก็มีคนซึ่งเป๋นลูกหลานคนต๋าย ก็มาไห้ กระเติงหาอุ๊ย กระเติงหาป้อ กระเติงหาแม่ ก็มีก๋านปรับปรุงพัฒนากั๋น สวดมนต์ พระมาสวดมาหยัง ก็จะหื้อส่งดวงวิญญาณอะหยังต่างๆ เหล่าเนี้ย ทีนี้เฮามานึกเถิงในสมัยตี้ครั้งพุทธกาลน่ะ พระเจ้าสุโธทนะเสด็จสวรรคต พระพุทธเจ้าเปิ้นก็เป๋นสัปเหร่อนะ ญาติโยม จัดงานศพป้อเผาหยังมาเรียบร้อยหมดเลย บ่หื้อได้มีปัญหา เพราะฉะนั้นมีพระอยู่รูปนึ่งอะ เอาศพป้อมาเผา เอาแบบโบราณ เอาไว้บนแคร่ เอาไฟไปเผา เผาแบบนั้นน่ะ บ่มีอะหยังบังสักอย่างอะ หื้อคนมาฮู้มาหัน ถ้ามองในแง่ของอสุภกรรมฐานมันก็ถูกต้อง แต่เฮามองในแง่ของคุณธรรม แง่ของวัฒนธรรมเนี่ยนะ ป้อแม่เปิ้นเลี้ยงเฮามาโล เลี้ยงตั้งแต่อ่อนแต่ออด หัวอกหัวใจ๋ของป้อแม่จะอยู่ตี้ลูกหมดเลย ถ้าป้อแม่ต๋ายเนี่ย มาเผาตี้บ้านเปิงก่อ คนสมัยโบร่ำโบราณเนี่ยนะฮะ ญาติโยมเปิ้นมีความเฉลียวฉลาด เปิ้นบอกว่าไปงานศพจะไปลอดปื๊นเฮือนศพเนี่ย เฮียนเปิ้นฮ้องเฮียนเย็น มันคืดอี้นะ ตี้จริงมันก็บ่ได้คืดหยังนักหรอก แต่เฮามองในแง่ของสุขภาพอะ สมมุติว่าคนต๋ายเนี่ยเปิ้นติดเตียงมาเป๋นปี๋ๆ เนี่ย ญาติโยม สุมาเต๊อะ เถิงถ่ายเถิงอะหยังก็ลงในว่าปื๊นตะล่างหั้นน่ะนะ มันมีกระโถน มันมีแพมเพิร์สอะหยังแต่ก่อนน่ะ เวลาต๋ายไปแล้วน่ะ เชื้อโรคเชื้อราหยังก็ไปจะปกหมักหมมกั๋นอยู่หั้น เอาวิธีก๋านอย่างนี้ก็คืดเนาะ จะไปลอดปื๊นเฮือนศพ แล้วก็เจ็บเป๋นเย็นอุ่นด้วยนะ มีก๋านเจ็บเป๋นเย็นอุ่น เมื่อยไข้ด้วยนะ มันก็แน่นอนฮะ อาจจะไปติดเชื้อกั๋นได้ เพราะฉะนั้น ก๋านจัดงานศพ พิธีศพหยังต่างๆ นานาเนี่ย เปิ้นก็เลยทำหื้อมันเหมาะสมหน้อยนี่ มนุษย์เฮาเป๋นสัตว์สังคม สัตว์สังคมนี่ก็ย่อมมีอะหยังใหม่ๆ ขึ้นมา สร้างอะหยังขึ้นมา แต่ก่อนอาจจะเป๋นหีบศพธรรมดาอย่างเงี้ย เอาไม้หยังมาปัดมาป้อง เอาผ้ามาหุ้มมาห่อ ต่อมาก็มีก๋านฉีดฟอร์มาลีน ฉีดหยัง เอาศพหยังตั้งอะหยังไว้ เพราะว่าเป๋นความสมัครใจ๋ เป๋นความพึงพอใจ๋ของลูกของหลาน ของป้อของแม่ตี้มาจัดงานศพ เฮาอย่าไปมองเถิงความสิ้นเปลือง เฮาจะไปมองเถิงว่า โอ้ มันไร้สาระจะนั้นจะอี้ ว่าไปปู๊น เฮามองเถิงแง่ของคุณธรรมอะ คติธรรมในด้านของความเชื่อ วัฒนธรรมมีอยู่สี่อย่าง หนึ่ง คติธรรม สอง เนติธรรม สาม วัตถุธรรม แล้วก็สี่ สหธรรม สี่อย่างหมู่เนี้ยนะ คติธรรมเฮามีความเชื่อ แล้วก็ทำสิ่งอย่างหมู่เนี้ยหื้อมันเกิดประโยชน์ขึ้นกับบ้านกับเมืองอะนะ เพราะฉะนั้นก็บ่ได้แปลกอะหยังนักละ มีงานศพงานอะหยังหมู่เนี้ยนะ มีงาน แต่ตี้มันมีแหมอย่างนึ่งตี้มันเศร้าสลดใจ๋นะ ในงานศพนะ คือก๋านเล่นพนันเนี่ย บ่ฮู้มันมีมาในยุคไหนนะ อาจจะมาเป๋นเปื้อนของคนต๋าย เปื้อนของลูกของหลาน อะหยังหมู่นี้ เฮาก็บ่เข้าใจ๋เนาะ อันเนี้ยคืออยากจะคัดค้าน อยากจะหื้อเอาศพมาตั้งไว้ในวัด พอพระเปิ้นสวดเปิ้นเตสน์เรียบร้อยหมด ก็ปิดประตู๋วัดเสีย แขกก็ปิ๊ก จาวบ้านก็ปิ๊ก ลูกหลานก็ปิ๊กไปกับ ทำกับข้าวกับป๋า ประชุมปรึกษาหารือกั๋นว่า เออ เฮาจะจัดก๋านอย่างใดกั๋นกับงานศพ งานซาก เฮาจะเยียะอย่างใด เฮาจะแก้ไขอย่างใด เอาใผมางานศพ งานน่ะ ใผมาเป๋นประทุงประธานเนี่ย นี่คือวัฒนธรรมตี้มีมาตั้งหลายชั่วอายุคนน่ะ แต่เฮาจะมาล้างสมองคนยุคเนี้ยนะ บ่หื้อมีความเชื่อ แม้กระทั่งใส่บาตรพระก็บ่หื้อมี ไหว้เจ้าตี้เจ้าตางก็บ่ต้องไหว้ เวลามัน เฮาเป๋นหนี้ เจ้าตี้มาช่วยเฮาไหมวะ โอ้ ไปปู๊นเลยเด้ พระพุทธองค์ทรงเปิ้นตรัสไว้ว่า นะถิ โลเก อนามาตัง ไม่มีตี้ไหนไม่มีสัตว์มันต๋าย พอต๋ายไปแล้วก็มีดวงวิญญาณ ทุกอย่าง มันน่ากลัว มาหิน มิดหินมิดทราย มนุษย์เฮาก็เลยสร้างแป๋งเนี่ย ฮอกศาลเจ้าตี้เจ้าตาง เนี่ย อาตมาภาพสมัยเป๋นละอ่อนน้อย จ๋ำความได้นะญาติโยม อันนี้เรื่องจริง สมัยป้อเปิ้นยังมีชีวิตอยู่ เปิ้นบนใผก็บ่ฮู้นะ อาตมา เปิ้นว่าพญาแก้ว เอว อี่ป้อหน่อยนะ พญาแก้ว เปิ้นก็แป๋งนะ แป๋ง ยังมาก็เหมือนกับเป๋นเพิงอะนะ เป๋นเฮือนน้อยๆ อะนะ หลังน้อยๆ เปิ้นก็แป๋งแล้ว เปิ้นก็เอากระดอกดอกไม้ธูปเตียนหยังมากราบมาไหว้ อัญเจิญพญาแก้ว แล้วก็ขอหื้อดูแลปกป้องเด็กละอ่อน สิงสาราสัตว์เน่อ จะไปหื้อหยังมาขอมาก่อมาคุยนะ เปิ้นก็จะ หลังจากหั้นป้อเปิ้นก็จะเลี้ยงเน่อ เลี้ยงไก่เลี้ยงหยังไป ทีนี้มันมีหมูป่า ป่าเนี่ย มันมาเนี่ยญาติโยม ป่าเนี่ยเขี้ยวมันว้องนะ มันมาไล่ขบหมา มันปึกเข้าใส่หมา หมาของห้างต้งใก้ๆ นะ เปิ้นบ่แป๋ง เปิ้นบ่มีพญาแก้ว หมาต๋ายไปสามตั๋ว ข้าวโพดแล้วก็อะหยังกั๋นนี่มันไปกิ๋นหมดอะ โห มาผ่อเข้าไฮ่เนาะ เข้าไฮ่ เข้าไฮ่ไอ้บ่าเต้าบ่าแต๋งของอาตมานี่มันเป๋นหยังนะ หมูมันมากิ๋น ใก้กั๋นนั่นน่ะนะ แทนตี้มันจะมากิ๋น บ้านอยู่ใก้ๆ มันกิ๋นหมดอะ เพราะหมูมันมัก หมูป่านะ เออ เฮาก็กึ๊ดว่า เออ มันเป๋นเพราะอานิสงส์นี่ป้อเป๋นพญาแก้ว สมัยครั้งพุทธกาลตี้พระสงฆ์ขอลาพระพุทธเจ้าไปปฏิบัติธรรมในป่า ไปในป่าแล้วบ่ได้ขออนุญาตจากเจ้าตี้เจ้าตาง เจ้าตี้เจ้าตางก็หลอกอะ แลบลิ้นปิ้นต๋าก็ใส่ ภิกษุอยู่บ่ได้ก็มาทูลรายงานพระพุทธเจ้า พระพุทธเจ้า โอ้ เปิงอะกะ มาขอเจ้าตี้เจ้าตาง เปิ้นกรณีเมตตาสูตรไปสวด พอสวดกรณีเมตตาสูตรแล้วป๊อบ เงียบกิ๊บ ดับ ดักแซ็บ ดักแซ็บ เจ้าตี้เจ้าตางมาก่อกวนละ อันนี้ก็เป๋นตี้มาของว่า เออ ตุ๊เจ้าคนบ้านเฮาจะมานั่งสวดกรณีเมตตาสูตรมันยาว ก็เยียะจาใดอะ แป๋งนั่นกะ แป๋งตูบแป๋งหยังหื้อเปิ้นอยู่อะ แต่มนุษย์เฮานี่เป๋นสัตว์สังคมนะญาติ สัตว์สังคมนี่มันชอบฮักสวยฮักงามพัฒนาขึ้นน่ะ จากเอาเพิง แป๋งเพิง เอาต๋องตึงมามุงอย่างเงี้ย แล้วก็แป๋งเป๋นไม้ไผ่มั่ง เอาไม้ไผ่มาแป๋ง จากไม้ไผ่ไปแล้วก็เอาเป๋นไม้ใหญ่ๆ เป๋นไม้แต๊ๆ ไม้เนื้อแข็งเนื้ออ่อนอย่างเงี้ยนะ อย่างตี้หมู่บ้านถวายเปิ้นแป๋งนี่เยอะ โอ้ งาม ถ้าใผแป๋งบ้านใหม่ก็ไปอุดหนุนเน่อ หมู่บ้านถวายเปิ้นแป๋ง ฝีมืองดงาม คือมันเหมือนกับวิหารย่อมานะญาติโยม นี่งาม อาตมาไปหันแล้ว โอ้ งาม คืออย่าไปมองเห็นความงมงายนะญาติโยม สิงสารสัตว์ตี้อยู่ในบ้านในหยังเฮาเนี่ยนะ ในบ้านเฮาเนี่ย มันหัว 100 ปี๋ 1,000 ปี๋ 10,000 ปี๋ 100,000 ปี๋ 1,000,000 ปี๋เนี่ย มันต้องมีคนหรือสัตว์ต้องต๋ายในหั้นละ เป๋นดิน เป๋นหิน เป๋นหยังต่างๆ นานาเนี่ย ก็เป๋นซากพืชซากสัตว์เปิ้นต๋าย แล้ววิญญาณมันไปไหนอะ ก็มันก็เร่ร่อนไป สัมภเวสีเฮามันจะสัมผัสได้เหรอ เพราะฉะนั้นอย่าไปมองอะหยังนัก อย่าไปกึ๊ดอะหยังนัก เพราะว่าแป๋งเจ้าตี้เจ้าตางก็บ่หันเสียหายหยัง มีคนคนนึ่งอะ มีหมอคนนึ่งไปไล่ตุ๊บเจ้าตี้เจ้าตาง ไปตุ๊บศาลพระภูมิอะหยังต่างๆ เนี่ย บ่ใจ้เรื่องอะหยัง มีอย่างเงี้ยละกะ อยู่ดีๆ ไปไล่ตุ๊บหอเจ้าตี้เจ้าตางเปิ้นเนี่ย เปิ้นมีผีมีสาง ในสมัยนึ่ง พระสงฆ์ไปแป๋ง ไปตัดไม้ตัดหยังไปแป๋งเนี่ย เตวดาไห้มาหาพุทธเจ้าอะ พุทธเจ้าห้ามภิกษุพรากของเขียวอะ ห้ามตัดไม้ตัดหยังหั้นก่อ ก็ต้องมีเตวดากะญาติโยม ทุกสิ่งทุกอย่างทุกอณูเนี่ย บ้านเฮานี่มันมี ของมันมีแต๊นะ มันจะบ่มีเล่น ฉะนั้นวันนี้ก็ขอจากญาติจากโยมไปกั๋นเน่อ ขอมีความสุขกายสบายใจ๋นะ จะไปกึ๊ดอะหยังนัก เพราะเฮาเป๋นชาวพุทธ ศาสนาพุทธเป๋นศาสนาแห่งเหตุและผลนะ บ่ใจ้เป๋นศาสนาแห่งความงมงาย และถ้าหากว่า อันนี้บ่ถือเป๋นความงมงายนะญาติโยม เฮานึกถึงว่า นึกถึงบุญคุณของบรรพบุรุษตี้เป๋นกอบกู้เอกราช กว่าเฮาจะได้บ้านเมือง กว่าเฮาจะได้กิ๋นได้ใจ๊ เฮาบริโภคเนี่ย เปิ้นเอาเลือดเอาเนื้อเอาชีวิตเข้าแลก แลกเพื่อหยังอะ เพื่อตี้จะหื้อแผ่นดินเฮาเนี่ยนะ เป๋นเอกราช บ่เป๋นหนี้ เป๋นขี้ข้าใผ พอมาเถิงยุคนี้สมัยนี้ ปะโธ่ ขายตี้ขายตาง จาวบ้านต่างชนต่างจาติกั๋นแน่นหนากั๋นนะ เฮาบ่กึ๊ดอะนะ เพราะฉะนั้นก็ขอฝากเป๋นคติเตือนใจ๋ในญาติโยม ในวันนี้อาตมาภาพ พระครูโกศลสุตวิธาน ผู้ช่วยเจ้าอาวาสวัดพระสิงห์ ก็ขอจากญาติโยมไปก่อนเน่อ วันศุกร์หน้านะฮะ วันตี้ 21 ศุกร์หน้า เฮาก็เลยมาปบปะกั๋นใหม่เน่อ ขอความเจริญงอกงามจงมีแก่บรรดาสาธุชนทุกๆ ท่าน เปลวเตียน